นทางนางงาม ลุยส์เต็มที่ และพยายามต่อสู้มาโดยตลอด แต่มื้อนี้ลุยส์ได้กลับมาสู้อีกครั้ง น้องเปิดใจและน้อมรับผิดทุกอย่าง เพื่อให้เป็นแรงผลักดันในการเดินทางในครั้งนี้ เพราะรางวัลที่น้องได้มา บ่แม่นแต่ตัวน้องเองที่ภูมิใจ แต่อยากให้ทุกคนที่แนมมาได้ภูมิใจนำมันไปพร้อมกัน มีหลายอย่างที่เฮ็ดให้เฮาบ่เชื่อมั่นในตัวเอง จากความรุนแรงด้วยการบูลลี่ มันบ่เพียงแต่ทำร้ายความรู้สึก แต่มันเป็นการทำร้ายความหวัง น้องจึงอยากเป็นเสียงให้กับทุกคนที่กำลังเผชิญกับความรุนแรงเหล่านี้ ให้เปรียบดังนก นกมันบ่ย้านกิ่งไม้จะหักในเวลาที่มันยืน บ่แม่นมันมั่นใจในกิ่งไม้ แต่มันมั่นใจในปีกของมัน จงเชื่อมั่น เพราะทุกอย่างที่ถ่ายทอดออกไป มันเป็นตัวของมัน ขอบใจ